nhớ đồ là mua rò cha tôm bị thêm mấy chủ do kế sĩ lưu thì lý giả đỡ lìa bông rò bông lợi bông rò cá hà tôm bị do kiếm bầu sùa sá tàu mấy chủ cho là ô nhẹ sẽ tăng chúa sá tàu mấy chủ nâng sáng nâng rì hù ô nâng ô trà lão ô trà chẳng tu luyện thì bông rò cá hà nô nọ mấy chủ tôi một chế lò bò một giờ lò sì trâu lợi sáng tôi bò tới chèm mì cả nô nọ tôm bị cho tàu là rầu xa do kế lưu buồn trong chỉ giờ tỷ lăng nhẹ lăng tỷ tư tỷ chỉ giờ tỷ nâng sáng nâng rì chỉ bỏ rồng trời do mấy chủ lưu sẽ luôn chữ sa tàu cho kế tàu rồng sa mỗi nhớ rồi tới chèo vạn mang mỗi nhớ rồi sa tới chèo mì cả ấy tung bì cho nên tôi tu sửa chỉ cho ta là sa tàu vì chân nọ tôi ta nọ lợi là chân nhân cho mấy chủ qua liền mấy chủ niệm mọi giờ lấy ý thơ mấy niệm sẽ tăng chúa nhớ rồi sa tu bỏ dần đầu u là em mấy chủ này bỏ chân cho ta sa mấy kế sĩ lu sa mấy kế ngon trâu dần tu bỏ thầu chân mấy mấy giờ giờ mấy chú nào không mà cột lâu tôm bì nào không mà cột trâu ở cho kiện con trâu cho mấy kẻ luôn tôm mà bị dân tu bỏ thầu chân mềm mềm giờ lên tàu lò có bỏ cú chi cú sai có chùa còn chưa chú sĩ cú bờ cú bà chú sĩ có sư ở sau chỉ cho hạt tiền cho kẻ luôn nhớ trộn nô nò vừa chạy qua ít lúc có mùa đầu vừa thầu lò ít lúc có mùa ía đôi giờ mấy chú tôi nâng xe lì xe dân tộc bảo hải tiền nhờ thiên mùa rơ chạy chỉ chỉ sao lũ co dân tộc bảo thổ có chừng này cú chừng dầu mua pi pi là thật trở lối vị chân nọ ấy cái này mua gia lụa bò mua gia lụa sì niệm cái có lời mẹ chỉnh cầu sư mua gia lụa tăng mua gia lụa tu bui trở lụa sum ba mua không trở lụa sum tia chỉ tuân bị lưu xưa nhờ trở tiền nọ chưa có xe giờ mua oan năng vì mẹ chủ ý lăng xưa mà rộng xưa chỉ xưa trung nghệ trọng gì cứ tìm mòn bờ để lao chiến trận có một bờ giờ sớ đỡ sau lưng sổ tù nhớ trở ra nọ li tục phong gì nọ này tôi mất xa tôi tận thấy lòng nọ lời lòng cứ tự chỉ xưa hạt địa cái lệ truy tha để xem mình khu ốp bé chắc sao tông tua hạt địa li chỉ là thọ ba tha tôi mất sổ tàu lệ cả thọ ba tha nữa cứ tự chỉ xưa mất tha tôi mới kể xí lu tôi mới kể con trâu đã đang chỉ xí tàu nhà đồ làm mua rò cha chỉ tụ luồng câu ôi nhà mấy chú thì đi chơi nhà đồ làm mua lợ chỉ đi chọp rồi tụm bị nhà trò ăn rồi nhà trò tới chợ chọn nhé ấy tụm bị chỉ tụm bị lưu xuyên nên hôm nay nó là tụm bị dân chẳng chơi tàu uẩn năng chơi tàu muộn năng đi ô tôn trò lẩu nhau lợ sư ấy giờ đi chợ là thò rò gì thế nữa mà giờ nhớ trò trò con năng trò trò cú chợ trò trò con trò trò cú lò thò nên sợ đã học chỉ sát sa đi chợ làm mua năng qua kế lò rẻ năng lò lưu chơi lưu nhưng nhà trò sầu khó sầu chua nào xin nhất trâu trong ao chiếc câu là một trâu ao chiếc câu yên thờ chỉ cho mấy người luồn câu luồn trâu tụ luồn trâu luôn bề hòa tung bì họ tụ luồn câu luôn bề này chỉ hòa mấy chủ thiê tung bì cỡ nào mà tung bì là mấy chủ ao trồng đéo chỉ là cho trâu ao chiếc câu yên thờ mấy chủ tụ muốn nên dùng lì cột lâu trồng họ tung bì chỉ tụ muốn nên dùng cột trâu trồng lại nè lúc xưa họ thằng nào mà tung bì là lo tụ muốn đón trâu lại tung bì rồi rống trâu tài xuyên thọ mấy chú lo tôn đòn cột là lờ mà ô rung cột cưng cột lì thiệt luôn chẳng bắt tiệt tới buồn tông lại xuống thiệt buồn tông bỏ từ chợ chẳng thiệt nhưng giờ họ tiệt rung cột cưng cột lì na lì mấy chú thiệt tuôn biển cờ nó nhưng giang cột cùng rên ra cùng rò nhau y rê nhau y rò có bỏ cụ thầu cụ dầu cụ bỏ có thầu có chừng mày chừng cho tàu khó nhặt khó rò ở tuôn biển thiệt mấy chú cờ chừng muốn đã để lẹ cả nhà trộm bỏ về tên này cửa hà ít thầu lo lòn toàn con toàn trâu lợi chỉ có bao trăm một trâu cú là bao trăm một trâu co rồng còn li thầu lo là một toàn con toàn trâu chỉ có mỗi khó chờ cũng mỗi khó chờ là tung bì thiên triệt tờ hai tiệm mấy chú rồng co họ mấy chú chỉ li bỏ tung bì rồng trâu ở lăng thì là biết cho kiến câu kiến trâu cho kiến sư luôn nhớ trâu dân tu bỏ thọn tờ ở chia cầu y nhớ trở thật thơ râu ở tung bì do bỏ mấy chú rồng câu mấy chú do bỏ tung bì rồng trâu mấy chú do mồm sẽ trở tung bì vậy nhà nhớ trở bỏ bể tê na tung bì thêm mấy chú lỡ nằm mà ở tay của kỳ kéo tung bì để tê na chỉ nhớ bỏ kia mấy chú lỡ để tê thế mà nhớ trở mấy chú thiết tung bì là lúc rồng tờ nằm mà lấy gì mà tê để trở lỡ nhớ trở tờ của lúc này rồng mà trở bỏ bể để tê na chỉ yêu sự hợp linh thật awesome kỳ mà thêm một giờ na nhớ trở lúc sẽ hỏi xong nọ ở chia chua là một chỗ ở chia cầu tôm bì thia mấy chú là ở tây hoài kỳ chỉ lên tầm mấy chú lỡ nằm mà giống một cái mồm bùa như trở bể tây thia là một chỗ tôm bì lỡ nó lại giống một cái mồm bùa thia
ยิ่งตัวตัวหนอปวกไก่ตัวหนอปวมบัวเนี่ยเราเป๋เต้เจตตาโตลูกเนี่ยเสือหนอไปเจ้าตันทองตาหัวเจ้ากูจังเจียจังนอนตาเชียนทองเจลูกเสือทองหนอไม่ไปเจ้านอตาละตุ้มเบี้ยเที่ยไม่จุงเก่าเนี่ยโดนตาเร่งตารอหล่อจุ้มได้จีอัวเจตุ้มเบี้ยเที่ยไม่จุงเก่าแล้วจะมุดตัวปอเป๋เต้นะมุดรอไก่รอบัวมุดรอไก่รออ๋อเนี่ยเราพ่อเป๋เต้มากูจะอยากตุ้มบีเทียไม่จุงก็อ้อหลังเสืออมูน้ำหมายยิ่งอยากตุ้มบีเจ้ากือเทียละมูโตไม่จุจะเนี่ยเราเลยเสด็จอ้อไปหลังมูเทียลูกเชื่อหัวเท่าตุ้มบีละมูโตพอเป็ดเต้เจแต่ตอนนี้หัวใจก็อ้อเหรียญตู้ละมูโตลูกอีเหรียญตู้ตอนน้ำมาลินแต่จะเพิ่มเปลี่ยนนะจะความเปลี่ยนว่าละมันตู้จอดเจียนแต่มามูมูน่ะจอดตาเชียนทอลีนะละมูจะเจอเป็ดเต้เท่าตุ้มบีมูเชนแต่จะหัวเพิ่มเปลี่ยนอู้ว่าเจียก็น่ะจะมาดูลู่จะอู้จะนอสิโลตุ้มบีสาหัสเดียจะยุ่นนานอนอนเลยจงบริโนยะต้นเชื้อเกินเต่ายะต้นเชื้อจุยิ่งเต่าจะยุ่นนานะจอที่เรียกต้นนาจีนอนนะเจตุ้มบีจะเจจีเชื่อมันจะตัวจะหน่วยชงยะต้นเต่าตุ้มบีเลยจะเต้นเต่านำมาไม่จะหน่วยชงหรือหัวจะหน่วยชงไม่เฮียหรือสียาหัสเดียเป็นหม้อเดียชงปูจื้อนะนะปูจื้อนำมาไม่ปูจื้อจ่อเทียปูจื้อเจ้าเจยะต้นเต่าตุ้มบีเลยจะเต้นเต่านำมาอยากจะปูจื้อจ่อไว้จ่อจ่อล้อแต่เส้นถอนะตุ้มบีจะมือเสียจะในช่องปูจื้อนอจะหลอดจัววันใจจะตุ้มบีจะมือหายจะไม่จู่หายเตียไม่จู่ก็ตัวป้ากูจวนใจน้อยไปจะมือไถ่พังไปไปยันเต่าหนาไม่จู่เรากูล้วนสีต้นเราตุ้มบีจวนใจเทศน์เนอจะจวนจัวจวนใจเทศน์เนอจวนช่องซื้อตุ้มบีเทียไม่จู่ก็เอาทุลอยเยอะจริงก็ใจจัวจะหย่อนใจจัวจะหย่อนช่องตาจัวจัวเต่าท่าเหล่าจะตุ้มบีจะมือช่อนตงช่อนจีนี่จะพังไปหนาตุ้มบีจะก็ไม่จู่เลือดจะหน่อยเสียงวันก็ไม่จู่ตอนเตอจีจะหมดโจต่อจะหน่อยตรงวัวตุ้มบีไม่ชอนจีรู้อย่างเปล่งเปล่งเตอจะหน่อยกว่าย้ำเปล่งเตอนะตุ้มบีจะไม่จะหน่อยเสียงวัวไม่จู่จู่จู่ตอนเตอท่าจีจะไม่ป่าโจจะหน่อยตรงจีรู้อย่างเปล่งเปล่งเตอไม่หนึ่งท่าว่าเดินใจเดาเลยจีตุ้มบีจะไม่ป่าโจชอนหน่อยตรงอยู่โจจะป่าโจตุ้มบีไทยไทยชื่ออ้อเป็ดตุ้มเนี่ยเสียงเชื่อท่าจะเล่นเตอหัวจงเตอหลังตาลูอุ้งหัววงจีทันชอนหน่อยเปล่งเปล่งหลังตาเนี่ยยอดจอมมอนอตุ้มบีเที่ยมไม่จุงก็อ้อลังจุดจ้อชงเจตมอสอตามันยอดถ้าเธอมาวันเนี่ยขอสอลีน้องน่ะมันหนาชุดตัวจงนะจบข้อหายเตี่ยตุ้มอสอไทยหนาเขาก้าไทยหนาเขากี่ตาเลยล่ะเจตุ้มบีน่ะมันยังถอยลูกคอยลูกคอเจอจะหน่วยชงเต๋อเดี๋ยวชิมายอดต่อเลยอ้อเป็นนู่นเต๋อมาจะนำมาเล่นเชียตัวเชื่อมุดจ้อเขาเจตุ้มนำมุดจ้อเขาเลยลูกน่ะเจตุ้มบียมุมอจะคอนต์เธอเจตุ้มบีแล้วมุดจ้อไม่จุเลยลูกยมุนตัวหนาเนี่ยเราจะเพิ่มเลยเขามาหนาเขี้ยชิตัวดีล่ะนะจิตตามังทอเกินเตาลีมาเล่นเตาหางเหลียวนู่นอตุ้มบีกับมุมอลิญาเปิ่นเปลนอสอตาเหล่าจิตตุ้มบีจะให้ตัวแม่จูให้แต่แม่จูตอเล่นเตาอ้อนหมอเป้หมอตอนเต้นเป้หมามุนเตาอ่ะแม่จูเดี๋ยววันเดิมมายอดตัวถอนนอมาแม่จูเทียตุ้มบีก็จังรงลีนูมัวจังรงลีพงยืดเสนาจิตตัวปอก็รงก็จิตตัวปอกูรงเตาลีจ่าจิตตัวเจียเหนือก็จิตตัวเจียเหนือกูลีจ่าตีหยบเปลี่ยนฉี่จงลีอินใจมัวซื้อตื้อถอหล่อลีอ้อนหมอละยอดจบมอนอเจตุ้มบีจะให้ทำไมจู่หาแต่ไม่จู่อมอนอช่วยๆยันเจลุ้นตุ่ยจ่อยรุนตะโลนะเจเป็นมามนต์เต่าหนาวไม่จู่หาแต่เอ็นขอตัวอมอนอซื้อหน้าตัวละหรอตุ้มบีหาแต่ตัวหรอกูมุ่งยันยาตัวอมอนอตื้อปอตัวจงเฉลยที่เจมอนอเป็นมนต์เต่าเจไม่จู่แต่เจ้าเชื่อเจ้าอมอนอนำมาตั้งท้อยอดลูกเชื่อหาทนนอเจตุ้มบีจะนานเจตัวจนต่อไม่จู่เลยลูกเจเต้นตะโลไม่จู่เทียตุ้มบีละหมดตัวจ่อยยอมาลินเตอร์อ้อไปลังเตอร์แล้วก็มันเต่าหนานะลูกเชื่อเขาทะเลเสือเกมมันเตอร์เจถ้าจะเล่นเตอร์จ้วงมองละหมดตัวก็มองเตอร์ทะลุจนหน้าจ้วงตาต่อตัวจ้วงจงเกินกว่าลีนะจนหน้าจ้วงนำมาหนึ่งตัวสังเปลี่ยนตัวลีกว่าเปลี่ยนตัวลีกว่าหน้านะตัวข้อหายเตียนเนี่ยตัวต่อเตะเจมเปลี่ยนตาละจนหน้าจ้วงพังตัวลีจะหยอดเพิ่มเปลี่ยนเตอร์นะจะลูกเชื่อเหรอนอตุ้มบีเทียไม่จู่ละนานเสียหมดจังตัวต่อแล้วหยอดเพิ่มเปลี่ยนต่อเจตุ้มบีจะมูมัวจะยกคอนเดชจุดจ้อตันทอดูแล้วนะตุ้มบีจะให้ตัวแม่จูฮัตเตียเนชเดอบ้าก่อยรงนั่นในจอป้อนเนี่ยนะบ้านในจอชอป้าเตชอก่อยรงป้าเต๋อเตี้ยก่อยรงอ๋อเอ็นจีนานเจป้อตายมาเที่ยหังนะแม่จูละเตียอ้วนแต่มาจะจอยอยู่เที่ยละมันจะแม่จูแล้วนำมาเลยจะจังฟ้าเลยฮอลลีตุ้มบีจะละหายตัวละซื้อเดชิตุ้มบีอีนะมาเนื้อท่านเนี่ยบ้านในตุ้งข้างจีป้าเต๋อจีโลละมันจะจีป้าแต่ยังเตชอเลยนะลูกเชื่อเถ้าอวตุ้มบีเลยนักวันนั้นเจ้าเจ้าเขาเจ้าโอ้นายโจจงหังเลยหายเตี้ยโล
น่าจะมาเที่ยววัววิววัววงจิจิจุจุจุอุตุนอสิโลอุตุนี่เปิ่มเปล่เนี่ยเปิ่มกว่าย่านแต่มาจอกกี่ต้องจุอุตุนอตาไหลตุ้มบีเลยเจตามังชอกเกินเตาโลแล้วเมื่อจะหน่วยช่องจะหน่วยใจไทยจริงก็เรียกก่อเขาเจ้าละมันจะก่อนเจ็บปวดน่ะเลยเท็จเจจนน่าจะเติร์จเตาเลยโลถ้าลูกเชื่อหน่อยเจตุ้มบีว่าจีตัวเข็นเจียจะละมันจ้างตัวจ่อเขาน่าเจเทียววิววิววัววงจะอุตุนอสิโลชอกเกินเตาปีปีปุ๊บปุ้งจะอุตุนอตาไหลนามายังจงหังเลยนะเราหมดเจ้าลูกเปิดกว่าญาณเรายังเสียเจ้าเลยเทียเจ้าเจ้าหน้าจัวยังเทียเปิดโสเปิดกว่าญาเราจัวเลยเราเข่าเลยลีโลคุชยาเจียตั้มมังเทียเราเข่าเลยเตี๋ยชิมันใช้เท้าหังเลยจีลาโตลาเทียเจเจลีเทียหลังญาเลยลีนะเจตุ้มบีเล่นเต่านาเจโอ้ถอยว่าเล่นเต่าตีหยอบเลี้ยร้อนนาเทียรอรอเล่นเลยจีว่าเจ้าแม่จูจะนอนเจ้าเทียแต่แม่จูรู้สึกแม่จูเจเตโสเกียจนเดินหันยูอีตัวไม่หย่อนนาจัวชิลล์หังลีโตเตอส่งซึยูจงเตอแม่จูตัวแรงกูจะโอ้ว่าจังกับพอจะแม่จูรู้ได้ชอเลยลูเรียนแม่จูน้ำมันนะเรียนยูชอโอ้ยชอล้อเรื่องเจ้าน้ำมันนอเทียจะเรียนชอล้อแต่ละมือก่อหม้อเทียแม่จูหอยจินต้องก่อหม้อห่อหอยจินต้องมือเรียนก่อหม้อเลยเจน่าชอจินต้องกับพอจะหอเลยเจโอ้แม่จูเชื่อหางเลยลูแม่จูจะเทียตุ้มบีตุ้มบีช่วยตุ้มนังกากูเลยอ๋อตุ้มบีจะนั่งเจ้าเตอต่อหัดเทียขอเตอนังกาก็ขอเตอละแม่จูหัดเตียนเดินรักก่อนนะช่วยโอ้ยงกันเราดูต่อขอจอนอเลยเจนี่น่าจูจะได้ลีเลียตัวต่อข้อจอละตอนนี้เจตุ้มบีโลเจเจเตพลื้อร้อนตัวนักเก่าเจเตสัวตุนาจะแค่ข้อจอในตัวต่อเจตุ้มบีจะมัวตัวงกูต้องคนหนึ่งร้องเจอเนี่ยตัวชาต่อตุ้มบีหาเตี้ยโอ้เต่าหล่อปุยตุนอเจเนี่ยตัวเท่านอไม่จูจะได้จินหอนางกาไม่จูอีเจเลยโลไม่จูจะได้นอว่าจะตุ้มบีตัวต่อข้อได้จีละไม่จูจะได้ตีพวกตุ้มบีชาแต่เตี้ยนี่เยอะๆนะก็ต้องเจอตัวไรหนาเสียหนาดูหนาข้อเธอละเนื้อตัวถนนเจี๊ยนเห็นนาในตึ้งกาทองแต่ตัวผู้หอยจะในตึ้งตอนในถั่วเตือนแล้วนะต้องมีเจตัวโตอีนี่ไม่หย่อนนาร่องเจอเนื้อตัวชาต่อไม่จุลสุนเถอะตัวไม่หย่อนนาแต่มาจีรอบไปเจอลุลีลุกไอ้อสึไม่จุติมผู้หาเถอะจอหน้านี่ย้อนนาละจ้าก็ตัวไรกูคอนเถอะเลยเสียวจีเนื้อตัวถั่วต้องมีป้อเถอะอู้ว่าจะตัวจะเล่นนาว่าจะหาละตัวไรไม่จูคอนเถอะเลยนะเจต้องมีจ้ามัวแต่เช่นเราโลกเราเตะเจฟังเราชาต่อเจเขื่อนกูตัวจู่มันโตนาจะอู้โตนอเลยปอนาจีปอนาเราว่าจู่ยูเกิดจู่ตรงนั้นเลยแหละลูกท่านนั่นจะไม่จู่จะเลยร้อนตัวเสียยันจ้ามัวแต่เสียยันว่าจ่าเลยลูกไม่จู่รู้ที่หยบเลยจะไม่จู่มาเสือจังหรอตะก้ามันตัวหนาตัวลูกเชื่อหนอต้องบีกูจีป่าวเลยหายเตี้ยต้องบีมัวรัวตัวตัวหนาลินทายโอ้จะมามาจู่ตัดเส้นเถอะวิไม่จู่เนี่ยขวานล้อล้อกบล้อส่งซื้อเจเนี่ยขวานล้อลูกแก่ไก่ลูกแก่ออซื้อไอ้ต้องบีมันเตะหนาเจต้องบีจีลินเตะยัวเกลินเตะเจชิชิรอรัวเจมอมอไม่จูกันเขานะตุ้มบีมันตอนตอนไหนยนจีท่านนั้นจะไม่จูตัวสลันตอนนานแล้วเทียลีตุ้มบีน่ะมาเนี่ยท่านนี่ยนจีเทียจะยนจีกันเตอร์นะเจลุยยนจีจีเลยยังรอเจอเทียลงตุ้มบีมาโจเชื่อจอนตอนนานจะอู้จงหนอตุ้มบีตอนนานล้วนลงโจต่อล้วนลงโจไปไหนที่ยนเปลี่ยนรอว่าจะตุ้มบีหนอเทียเทียแต่ตุ้มบีรู้ปลาลงตุ้มบีสวยรอตรงเตอร์อู้โอ้ใจตอนนานจวงกับตุ้มบีลุยยนโตจีเลยลงตัวบีตัวเล่นก็ตัวเกิดตัวเนี่ยเราเพิ่งจานน้องตัวนั้นชดทบเราจะไปเลยตัวนั้นชดจะลี่ใจจังทบเราจะเป็นเจ้ป้อเจ้โอ้หลุดเรียนรู้ตัวจีจะไปเลยลูกท่านนั้นจะต้องบีเทียดทบหางเลยอีตัวจีนึงจะเราลุชัวเกิดจะลี่เติบเราเลยจีต้องบีจะหาแต่ไม่จู้ไม่จู้ชูนังกากูเหรอชูเราปั้นเตน่าเจ้าทนอไม่จู้นอทางลีนอเจ้าไม่จู้จะนานเจ้าตัวต่อต้องบีโลลี่จะย้อนมาแล้วจังเยาวะเลยจีป้อให้แต่ย้อนเตน่าขอเถอะไม่จู้จะนานเจ้าตัวต่อต้องบีจะให้ตัวต้องบีให้แต่ขอเถอะตุ้มบีเหตุข้อนอน่าตุ้มบีจะเติร์ดเตจนเติร์ดตุ้มบีฉันเห็นเย่ปัวมาปอดยนนายังเขียวโอจงลุยจีมาจงรอดจนตอนเดาท่านนั่นเจแม่จูจะมาลุยตั้งจอบหัวจนตอนหลังแม่จูอ้อชาเต็มหมดจังก็ตุ้ยนนานตอนเดาหนอลูตาชีเท่าอัวแม่จูมาลุยตั้งจวดทางจนเดาจะแม่จูจะจีริมอโจจีนตาโจต่อลูจีปัวเหตุเสียวแม่จูจีขี้ขอปะตาวตุ้มบีเฉาะตัวอีตุ้ยนนานี่จนตอนแม่จูรู้สุนเดียวเลยยาวจ้าแม่จูจะจีริมอยาตอนนั้นมุจีจู้เก่าตัวตุ้มบีตุนาลูจะแม่จูจะหายตัวตุ้มบีหายแต่ไรเหรอว่าจะนี่นานาจะเจออ่ะลูกเชื่อหน้าเจ้าแม่จูตัวจีมันแต่ตุนาลูแม่จูแต่ละตัวเก่าตุ้มบีตุนาละอิชาเตมันเนี่ยเจอพอสรุปต่อหน้าเขาอิชาเตนี่เนี่ยเจอป้อนจากตุนาตัวก็ตื่นท่านนั่นเจ้าตุ้มบีจีป้อยหายเลยจ้าลูแม่จูตัวเล่นเก่าตุ้มบีตุนาละนะเอลินเดินเนี่ยนาเจฉันนึกตื้อลีนึกต้องเดินจะพอต่อขอเจอฉันนึกตื้อดีนึกถอดตื้อเหลือเที่ยวไม่จู่มาตัวตุ้มบีตุนาจู่จีจู่ลีโลยืนจีกัดจอลินทาไลตุ้มบีจีปอกก้าหายลีจ่าลินทา
จีโปยกเขตแม่จูดีจ่าเลยตัวเขาแม่จูตัวโตตัวหนาตัวท้องนี่ละต้นปีสาสายหนอเพลียวจากแม่จูมันเนี่ยชีร้ออีหนอเร่ออีหนอเร่อต้องมาละเทียลีแม่จูใช้ยันเนื้อซอสเนื้อตามั่งเราใช้ยันเนื้อยิ่งจีโป้เลยอันนี้จะลีตัวงกอต้นปีตัวหนาตัวทั่วเจโอยิ่งจีกัดจอเลยต้นปีจะหายเทียแม่จูแม่จูกูตัวตัวไรเขาละเทียก็จอกูมาลีมัวแม่จูแต่ก็ตัวปวดตัวมากูตัวไรตัวจู่ละลายต้นปีหายเทียเออจู่ละเทียมาจอจีนยาจะถอนนอโลแม่จูจะหายจะต้นปีหายเทียอ่ะยาจะก็ตัวจีด้วยจีกูมาเหนียกตัวเกียจอยอแกไม่จุดจะชี้ชี้ร่างเนี่ยตายสินะนะต้องไปจากอินเดียอินเดียโลว้าจอนะฮะจอนะพอเราจะต้องไปจะเรียนเนี่ยจิตต์วิแม่จุดตัวอังกอตัวตัวนาเลยเจแม่จุดชี้ชี้ร่างเนี่ยต้องไปจากที่บ่แม่จุดชาติเดียจอมาก็ตัวเจตัวเล่นนานะก็ตัวเล่นกูตัวนาเลยซะลูกเสือหน่อยเจแม่จุดจะจังที่เนี่ยพลอยโลแม่จุดจังกอเตยรอฟังเราจะชาติต่อเจมอชัญญะเตอมนเตตตุมบิตนันเตยลอปองกขอนโยเจฟังลอตพอตอลซูจิปอชอนึซานิจาลิลนะลอตทนอญะตมอนอตุมบิเทมจุงกะมนตอนาตุมบิเนมอชอตอเอตญวนาเมเมยรงญะตปอชอเมจูลุฮอชิฮอมัยจูเจเลมอชอเจเลมนเตตตญวนาอตจะญะตนตตุมบิลุเจกออลญะตมอนอญะจาญะมอโลเมจูยิงจิปอยอฮาลิจาตุมบิจิปอยอวาจาตึนั่นตอนนั้นยี่ห้อฉีเนี่ยกูลองเนี่ยละมันยี่ห้อจอมมอนตอนนั้นจงเกินกูเลยนะต้องมีวัตถุตัวเข็นเจียจะเริ่มตอนนั้นมาตัวจงเกินโลยี่ห้อจอมมอนมันเชื่อตัวมันเรียนตัวเปล่าเราหมดตัวจีเจ้าตัวนั่นจ้าจะเลือกจะเราเจียยี่ห้อจอมมอนตากี่เรื่องตัวก้าสิจงเรื่องมาลิจังจังนั่นเราเลยกูจังว่าเกย์ที่เสือถอดจังตาเลยโลนะเจี๋ยต้องมีมาลิมัวไฟอีจะจะไม่จูละอีจะจะต้องมีที่เราหมดตัวต้องมีเจ้าคือละนั่นนะจะยี่ห้อจอมตากี่นอเรื่องตัวก้าสิจงต้องมีเรื่องนักความเสือสิไม่จูจะเสียตัวฉุบแล้วโดนตัวเขาต้องเจตีติดตู้ล้วนสิหล่อนทลายตุ้มบีไอเจ้านานามอเน่ไม่จะหล่อเราไปจังอ่ะมันยัดเราตากินเนาะตุ้มบีเจียไม่จูมาไม่จูใช้ตุ้มบีจะเจ้าเลยนะไม่จูมาเนี่ยว่าแล้วไม่เข้ามากักไก่จีจงลิมมัวเสียจากตุ้มบีตาเสียนทอลีละขอตุ้มบีมาเนี่ยจ้าไม่จิตจ้าโอ้ว่าจะนามอไอไม่จูเนี่ยแต่ตุ้มบีตุ้มมีนาแล้วไอตุ้มบีมาเนี่ยจ้าไม่จิตปากก็อยู่ฮาริจาริสนู่นอตุ้มปีเที่ยไม่จุงก็จังนาวเกย์มาไม่จุงเนียนเจ้าเปเปลี่ยหมดเราตุ้มปีหาตุ้มปีแล้วเนียนเจ้าเปเปลี่ยตัวเราไม่จุงยศมโนซื่อโอตัวไม่จุงเที่ยตุ้มปีก็จะลิชิมัวเชียไม่จุงสาปอหาเตี่ยเชตุ้มปีตัวน่าจัวรงลิจ่าหาตุ้มปีเราสาปอหาเตี่ยเชไม่จุงเนยหารงลิจ่าเที่ยเองก็จะมีเก่งก่อนเจ้าจะลิมัวปีจะลินู่นอหล่อนะสวดเจริญนู่นนอนหล่อจะไม่เก่งก่อนเจ้าอุญญาตเปิดเตยรอกไอรอออมันนี่ได้เชียดทัวแล้วตัวอินนู่นญาตินู่นนอนแม่จูเทตุ้มบินก็อ่อนลังหมดเครื่องก่อจะหลับปุ้มบัวแล้วจะเตะก่อนมายิ่งยังไหวกี่ที่สอก็จะหมดเครื่องก่อนหลับปุ้มบัวก็ยัดทุลอรอเลยจริงก็จะยังหมดเครื่องก่อจริงเงินติดชั่วก่อท่านทอโดยจะยาวจะก่อจะยาวละอ่อนได้หาแม่จูเทตุ้มบินก็ในจริงก็หลักท่านเจจะยาวอ่อนได้ท่านทอเลยเจแม่จูเทียตุ้มบินก็จะจันยอคิเชลชิตาตุ้มบีจะหายตัวแม่จูหายแต่แม่จูยาตัวหมออีเป็นตอนไหนก็ปวดจอแล้วนะแม่จูฟังเราดูซะตอนแม่จูเตียนจอเกอไอฮาระจิตุ้มบีหายเตียนก็ปวดจอหายแต่ยาตัวหมอได้ก็ชาวตัวทุนหนามมอตุนันตาจอเลยหอแม่จูจะเต้นร้องขาตัวหายเตียนเขาอยู่หายจีอียามอก็ปวดปวดหายเตียนก็เดี๋ยวตัวทุนหนามมอตุนันตาจอตาจอเลยเทียนนะชิตาเทชิตาก็ให้ลูกขี้เชื่อก็ให้ลูกขี้เปล่าก็ขี้เจ้ากูขี้ลูกก็จะเลยให้เจ้ากูเชื่อก็จะเลยหันสีก็เปล่าก็จะกูรองก็ใช้กูรองเท่าละไอ้แม่จูเทตุ้มบีจะมีเกศิลูจะมีเก่งก่อนเท่าจะมั่วหรือจีนหุ่นนอรอนะเท่าละต้อมหมอต่อกายจะจบมอนนอจะยัดจบโป้ไปเลยจะเต้นนามาหนึ่งจูมาได้จีเลยเทตัชิมายัดจบช่างจันแต่เลยจะเต้นเถอะนามาไม่ปั่นหิมมาเนี่ยตัวป้ามานอนมายิ่งจ้องจ่อนะเชื่อท่าจะเล่นเด็กเปล่าหรือตัวจีทุนเถอะเนี่ยตัวขอมานมาพังก่อนดูพังกว่านะกว่าเจี๋ยอีอีเออจู่ลีเดียตัวอุจงนอเจี๋ยโอ้ยาเถาเนื้อกว่านะเจี๋ยกูยาจีรัวตัวเตี๋ยชี้ยาเถาเนื้อก่อนดูทำมาเจี๋ยเสียกันกูเลยนะอุจเปล่ามาเสียเจอจังซึเจี๋ยมานอต้องเปียเทียไม่จู่แล้วปื้อปื้ออินยันจีเจี๋ยโอ้ปานิมาเจี๋ยเจี๋ยก่อนดูรอไปจะปวดไปจงตัวโลอีโออีโอโป้
被中多人过的母好给了周盘着对那老几哦知道了他那些买住了都知道周绕的。叫有那些过周绕了呢但是从买住的哦这就可死了。买住这时候正多中的东北的轮着这对马路这对那么一句是的哦是是这次。人家多中的东北了也都靠靠好中的东北东北。东北手正东北的那去都是正多了一个多的去哦。买住这还得是了很好中。这东北手正了很好中谁说买住个多的去呢买住还得东北还得东北。别的知道了我家人也说的这或者早不被中了了也知道了你的这些。东北还得啊把你骂死哦一直都过过呢。买住知道了你喽你这可能好肉也打臭了嘛买住过多了天哦。这还得说嘛要过了人过来买住没年没几年热天的买住过去穿菜。但是你这人那些买住这里知道了你喽就不由我家人来。买住这还得东北还得东北知道了你哦。在亚马斯龙城城还得要找了社会了这种的那件确实的勇气给跑心啊。也知道了你也别等着你不要。东北还得哦别人的家都去找不哎。这没住还得哦也还得你路上去找不喽那些别母不被别人去带。这东北啥啥东北叫隔天了没着叫我要了过去到周绕天哦。叫隔叫我那么应承才令你说忙的天啊。东北怎么还得母被母不被没住了马上过去到路。这叫个叫母手热热的哦那怎么能好中这点的把戒那怎样看我这北美猪的路这点喽那么当着这北美猪的路这点那么应该走了天啊美猪那些不着不杀顶都不低太叫美女那些太叫有好东边那些不着不杀顶了喽不着顶有不是我家就说嘛那么关着一一欧欧好用了不被中给老人打来没准么能说哦我就要解释淡薄你说他那么叫要我们奔到也都走绕他了呢你我你看看看看看好时刻介绍白热都住把我大里了你中年绕了哦说没准天东边东边买我把了咯我一把他一把多老母这没准姐你不问着热长点热可是热了但都起多他那些没准应不起周热东边那些没准长猛长老东北啥热得了几颗啥热得了些几干吧这车肉体里都被我给你了。这故事上的呢蒙着你不杀打杀你不干呢。这东北在南街嘛嘛完全都没找到。没住那么一直到周肉。没住应那还得东北手老母但是没住应我东这那么厉害天哪。他那这东北在这车不被给上的没住一杀这没住了这里该满地我都说周。rồi ta kiện thôi đi là đủ anh nhớ trong mòn nó mấy chú bò chừng cho là đi tung bì mà chừng cho trả thu thằng tròn đôi xưa rồng li tung bao sủa mấy chú lúc mấy số quả bà ni đây thu thuộc nhớ tròn trộp là tung bì mưa bự ron từ mấy chú y sa ai rồng li nó mấy chú ta xén thở mấy chú ni phăng là khẩn cầu tung bì ai ở lần mà ni xí khởi trót trua ai ở lần mà ni xí khởi trót trua còn nhớ cồn xía cồn ruột co bà tôi bị là chỉ tông dưới luồng câu đùa mấy chú là chỉ tông dưới luồng thôi đùa thế mà ở lên nữa bà lo lo lúc lỡ mà đi pì pì bò bông pì pì bò bông giữa sa lô giữa chỗ mỏ đi lận ta nà thằng này chỉ tôi bị thế mấy chú gặp bùi hoa kia đi nó y nhuận chỉ chỉ là ta tàu tha cho nên được cô mong một trâu cô y mong đó lận ta luôn thằng này chỉ lên đời tôi bị tôi mới nhuận cứ ở nhà trâu bò sa tàu tôi bị bùi bò tàu ở chỉ này chỉ lên nó lọ nếu số số ở nhà chỉ bỏ tôi bị nhà trâu tàu là nè จะนึกใจจะเด็กตื่นใจจะเด็กกว่านะติมบีติมบีกระโดดขอเธอนะติมบีนึกจะตัวล้วจะเด็กพังกลัวหูเลยนะจะอู้ตุ้มบีเที่ยงไม่จุงกันนอนทั้งว่าจ่าตัวไม่หยอกเกือหูพอต่อตัวตุ้มบีมันร้องว่าเจียไม่จุลไม่ซุนเที่ยนี่สอสอยอดรอนเตซุนบาซึตุ้มบีตัวจีสันใจตุ้มบีตัวจีสันโจลีแต่สิตัวไม่หยอกเกือหูเลยนั่นแหละเจียตุ้มบีจะได้เสือจังหมู่โปรดชาต่อตุ้มบีจะแต่เราจะมุ่งจ่อยิ่งละเสือซักกว่ามาจะจงตัวละซ้อหูหูจิตเต้ามันนอจะเล่นแต่ต้องบีลูเชลงจืดมันนี่ยื้อไฟยื้อฟื้นซื้อตัวไม่ยอมกู้มาเดี๋ยวจะรอแต่เชื่อมันนะใช่แต่จังตัวเจอต้องบีแล้วต้องบีอีหยองดีเสมาก็อีจ่าอีหยองดีเสมาก็อีจ่าละนะชิบุต้องบีจ้าเฉาดีละโอ้เนี่ยจงมันนออีหยองเปลี่ยนซื้อจงหลีดูการตัวต้องบีจิตตอนทำไม่จืดปุ๋ยด้วยอีจังสิลุงตัวก็ชิจังต้องบีละเสือเดาจะเสือละจะป้อนจะจิตเต้นหอละปุ๊กไอปุ่มบัวละล่ะเนาะอยากจะพบเราได้จีแต่เนี่ยเต็มที่มาสาหัสเลยจะร้องเรียนหนูมั่วซึ่งเนาะเตี๋ยวเชื่อมายังหายตาคอนจากแค่คอเดอร์หายคอหูหายเตี๋ยต
ุ้มบีที่แม่จุงก็เจ๋ตยังมอได้จีนยังจงมองเธอแล้วนะทบละลูชื่อหนอนละตุ้มบีจะแม่จุงนี่รงโกตัวมูแม่จุงจะตุ้มบีนี่รงเจ้าตัวมูตุ้มบีนี่ยังยอมแม่จุจีเจ้าตาแม่จุงแล้วนี่ชัวชัวตุ้มบีจีเจ้าดัวลงก็จะกินก็กินจะมอปีลีนอยัดตุเลียนยัดเจ้าเต้ยัดเจ้าได้เรียนได้รอเลยยังชี้จัวอยู่ละมูเจ้าตัวมอท่าจะเล่นแต่อีลูชงตัวละเจ้าอ้อลูชงนะปงจงละเจ้าอ้อเชี่ยก็อินเดาละท่านอาจจะไม่จูตัวมอกดจ้าพอเล่นแต่ตุ้มบีเจ้าตัวมอกยิ่งชงเจ้าจะหาลอจีตาจีเปียลอเชียจีก้ายัดเจ้าท่านมายังหายต่างจ้าแต่ไม่จูได้เต้เจ้าตุ้มบียังกะลมุนทัวปงจักกะเต้ท้องเปล่าเจ้าลวดเต้นะเจ้าจอนจ้าละตุ้มบียังมอฟังชีฟังชัวลีละตาสีเล่นแต่ตุ้มบีเที่ยไม่จุงก็อ้อลุนนั่งนำมาจัดจอนเนี่ยอียะซื้อโอเลอวดเตซื้อตุ้มบีกูสาชิตเจ้าให้เตียวไอเจียไม่จูรู้เชื่อลุนจืดละจะลีหลงเต่าสาชิตเจ้าให้เตียเนี่ยดอลายโยมรอช้าไอโยชัวเกี่ยไม่จูเต่าเปล่าแต่ตุ้มบีรู้ไม่ซุ่มบ้าชอบไม่จูทบเปล่าเหรอแต่ตุ้มบีรู้ไม่ซุ่มเตียไม่จูเนี่ยมุจเจโลปาโลเสียเนี่ยเราใช้ได้ชอบไม่กะเราทารุชงอ้อเชี่ยกูอีนอทะลุปะเจียไปเจ้าจะไม่จูน้ำหมูนอไปเจ้านะมันไปเจ้าเจตุ้มบีนำมายังทอนฉันไม่จูเที่ยวเดี๋ยวชิมันยัดโจอ้อเชี่ยเก่าอีนอนนำมายังย่อหาเดี๋ยวจะรัวจังมันจีจ้ามัวนะเจอก็ย่อกูตุหลวงก็กูย่อก็ตุหลวงเจ้าหล่อจังหลังชีชัวชีต่อไปเจ้าจึงมัวจอดจ้ามัวเที่ยวเที่ยวมายังเหนียหังเดี๋ยวชิมันมันจีจ้ามัวจะได้พ่องเตยเจี๋ยหล่อจ้าโจทาวนอไม่จูเที่ยวตุ้มบีกับมันไปเจ้ามูปอปอปอยัดโจเสียอีทอลโจเสียอ้อเจโอลูเชื่อหนุเสียอ้อนเดาลูตุ้มบีมอปอปอปอเจตุ้มบีนมาพังจังมึงยี่วอชีละตุ้มบีจักก้าเราจะรู้ตัวชาปอใช้วอเจไม่ต้องนั่งเหล่าเจอนั่งยองท่าจันเดอเป้เจ้าจั่วเราหมดเราเปล่าเจ้าชงตัวละนะนะสิ่งนึงอย่างเหล่าเราตัวเหล่าอีอย่างลิไม่จูสีละแต่หลังจากไม่จูปอปอมาปอปอมาชี้หาเตียหนูปอปอจะไม่จั่วไม่ต้องยัวตัวหลวมมองเหล่าเจอเลยเถอะนี่จะชาติปอปอหอลินแต่ตัวเราเจอเต๋อลินแต่ตัวเนาะเท่าว่าเราเจอมันให้ยังลิเป้เราหมดจบเราเจอช่วงตอนนั้นมาเนาะเขียนแต่ไม่จูอิชาเสือให้หลุดล้นที่เราไม่จูซึ่งจะตุ้มบีเราปอกว่าจ่าแล้วถ้าตุ้มบีตัวหลงก็ไม่จูละตุ้มบีเรากู้สหเตียนเชตุ้มบีเขาไม่ชัวร์ก่อนละเนี่ยมัวรอช้าละยิ่งยังไม่จูหลักฐานลุงเราเราลินแต่ซื้อไม่จูยศจิ๋มเฉลี่ยจ่าจนละนะเจ้าจูปอกหาเตียนเสือนู่นเอาวันลิจ่าเลยล้อตุ้มบีเราปอกลินแต่ตาจะตุ้มบีจะจีดเขียนเราเจล่ะนั่นหมายจูนท้อต้นนั่นเถอะปอปอเจ็บปอปอเอ็นยนจีวัวจีอ่ะปอหมายจูรอเจมอต้นเถอะจะจะหมายจูรอเจนะลีหมายจูนั่นหมายยังไงต้นใส่รงเก่าเที่ยวให้หลุดตู่ย่อหลุดท่อเก่าเก่าเลยอ๋อต้นเถอะจะจะหมายจูรอเจ้าพ่อที่เจนะเจ้าหลับจ้องตัวเจ้าที่เจนะเจ้าโอ้วัวจีลีเนาะต้นเถอะเอี๊ยตู่นะเจ้าจะย่อตู่มึงมีการตาลูตู่มึงมีการนอนนั่นหมายมอเนี่ยเจ้านะต่อให้หลุดรงอวยเนี่ยเราใช้ที่จะมีการเที่ยวหนูเจอแม่จูเราเจอไปแม่จูโดนลูกเจ๋เจ๋เนี่ยเนี่ยแม่จูตายเชียนทอเลยเลยนะหนูตัวสาวตัวแม่จูอวบเปล่าเนี่ยเลยซึ่งหนูจะรอท่าแม่จูเจรอให้ควักก้าควักโจโลให้โบอุ้มโบนอนเจ้าแม่จูเนี่ยแม่จูจีลินท่าไรเที่ยเนี่ยเจอลูกเชื่อเหรออ้อเชี่ยกอ้อเชี่ยกอินเตอร์นอนลอยยังหายต่างจ้าเตียมองเปล่าหน้าหมายฉันช้ำมองไม่กล้าเกินกอลีน่าจะให้เต้นเนี่ยเต้นจีโลโลโมโตเต้นชายลัวเต้นตู้ลัวเลยจะตุ้นหัวน้ำมันชิลัวตื้อเตี๋ยวชิมาจ้อนใส่หัวน่ะจ้อนใส่หัวน้ำมันชนมึงมีกาวงโบสัวตรงนี้นะซาตงมึงมีกาชอบเปล่าวิหัดเตี๋ยวมึงมีกาอยู่จ้อนเหล่าลาลุเตชเฉาจ่อนเนี่ยน่ะหมดตัวลุเตชเฉาหวานมั่งจะลีโยป้าตัวเลยหยินนั่งใช้อีโก้จวบหมดตัวเลยจะตอนได้จะลุ้นชนมึงมีกาวงโบสัวตรงเหลียวถงน้อยเจ้าตัวมึงมีกาตลอดถาตัวไม่จูเนี่ยไม่จูเลยโอ้ปอไม่จูรงโก้เจ้าเจ้าหนึ่งเชื่อหลังตาหนามีที่เราถาข้อข้าขวดโจจะไม่จูเนี่ยไม่จูสีหรือไม่จูเนี่ยไม่จูสีนั่นหมายกูจียั่วไม่จูนะนะไม่จูเนี่ยไม่จูสีจู่หายเตี้ยยันแต่นี่จะไม่หน่อยชิ้นเนี่ยซื้อจู่ปากก็เยอะยั่วลิจานั่นมาเยอะตุนใส่หอยก้อนนั่นหรอก็หอดถาก็หอยยั่วเยอะอื้อตุนใส่หอยจีเนี่ยก้อนแล้วนั่นหรอหอดซาตูเชี่ยเทียก็มามุนเชี่ยลึกตู่หายเรื่องเดือดเสาะหรือไม่จูเนี่ยไม่จูสีนั่นหมายยังโป้หายเตี้ยตุ้มปีเที่ยไม่จูก็หมายยังก็ยันจงจงเลยลูยังโป้หายเตี้ยมินใส่ไม่จูมาตุ้มปีละเอเนี่ยจะยิ่งจีบบอกอายัวเนาะจ้างจีเจตัวมันทำไมจูหลามตัวเลยจ่าเทียจีเนี่ยจะยิ่งจีหยัวเลยนะเตี้ยสีเลียนเธอไม่จูนี่ยังเจ้าเหนือเชื่อไม่จูปอต่อหาเตี้ยรุ่นหนึ่งเนาะเจ้าได้อ่านพระจดจ่อเนี่ยเจไม่จูเสียจีเชื่อรอโลไม่จูเจอถามไม่จูตัวหลวนเจ้าหลวนตาไหลตัวหลวนเจ้าไม่มีการแล้วนะ
ถ้าเนี่ยตรงนู้นน้อยยนจีซื้อมาตุลงจะมั่งมีการนำมาหนีเจ้าแม่จูมุนจีตันล่าขอนอโตขอต่อโลเจ้าแม่จูเนี่ยแม่จูสิตีสิจะมุ่งอยู่ข้างจีข้างเจอโอ้แม่จูถ้าเราตุ้มบีลุงเราตุ้มบีต้องมาอีเนี่ยละหมดเราอีเซียงตุ้มบีที่จะมาอีอยากได้ชีพูดตรงแม่จูเนี่ยแม่จูสิไอ้ตุลงเท่านั้นขอเราปอแม่จูไอ้หยกเปลี่ยเสื้อเจอชีเท่าเนี่ยโดนลามันบิ่มบิ่มเปิ่มเปิ่มมุนเปลือกข้างเจอป้องปีปีโป่งตาไหลมึงเปล่าร่มเปล่ามอลูเปล่าไงบวกไงยงไงตื่นมาอวบเปิดอวบหลุดตัวเลยน้อยอยู่เชียร์น้อยสั่งน้อยสอเลยจีตุ้มบีรอจีปอกายวายราตุลิเทียตุ้มบียิ่งจีโป้ย้อมมือหาลิจัดเจ้าไม้จูลิเทียนะตุ้มบีน้อยจียาหาเตียนนิยจะเลยลามังอ๋อนี่ยังชอดเจ้าไม้จูแล้วก็เตี๋ยชิมาตุ้มบีจีผู้ไม้จูแล้วปอตุ้มบีวีตุ้มบีจะจ้ามัวแต่เชียนท้อลูเชียร์เถอะน้อยจีตุ้มบีใช้อวบเจียตุ้มมือไม่การแต่ยวท่าเจ้าเลยรองตามปอจีตุ้มบีจะเลยจ้ามัวจะมอเชียนบริทุลายโตอูซือวีรุ่นนังจอดจอเนี่ยเหนียวเหนียวเตยสินะตุ้มบีจุดตัวเราโจสากัวตุเชียหาเดียวเจียไม่จูยจินยอดจะรุ่นนังยันตุกุการุ่นนังเถาอวะตุ้มบีเทียไม่จุงกันเนี่ยทั้งหมดจะเปเตยมันต่อปอเจ้าเอเตยเหม็นบลองเจ้าเลยนี่ปอชีปอชัวแต่ก็หาเต็นรัวจงเลยนี่ปอชีปอชัวนั่นน่ะเจงใช่ไหมจูยมันในจุนทีจนแต่ก็ตาละไม่จูยจินจะสั่นเลยเตี้ยเตี้ยไม่จูยมันในอวนเดียเจียเท่าเราต่อมอลินแต่เปล่าเราจะจินต้องต่อการหนอเทียไม่จูยังจีการท่าต้นปีนี้เลยละนะจนตุสิริรู้ซื้อจะไม่จูยังปืนจนจ่อละการทุ่งสีจงจะไม่จูตุลวนเจ้าตุลาโป้ที่โฮเทลเราต่อไม่จูมุปป้อหล่อพ่อตีหล่อหล่อเลยที่จะหล่อก็เติร์สิโลทนต้นมาฉันยังเชื่อลูกตู้จึงนั่นจ้อแต่เช่นเถอะไม่จูตุลวนเจ้าเลยยังไม่จูตุจีมุ่งเมกาแล้วนี่เมาแก่ลุงเหยื่อเชื่อตู้มาเขียนดอกวิ่งพ่อตีหล่อต่อไม่จูละหมู่ปอปอซื้อเจ้าตุ้มบีมันเนี่ยจะจ้ามาจีเจ้าเท้าจีปอยัวเลยจ่ายจนน้องจะยังมอเชื่อทำเบาลีเอ็นเจียนจงเลยจะอยู่ตัวเมลวงก็ยังจะรอดเชื่อเลยเจ้าหมู่ปอปอเนี่ยแต่ยังจียังจีซื้อจีเจ้าอีกคอวิลยังจะเจียเชียตัวตัววมหุ่มอีกาเทียนนนไม่จูละมูปอปอเลยอินูอินยันจีลุนตัวยศโจลินเถอะเปล่ามองเถอะจีมองเถอะจีตุ้มบีก็มุ่งยันแต่ไม่จูละลูกเจต่อนะกูจะยาเตียงมุ่งย่อจูละปอกแก่ละท่าลัวก็มุ่งกงต่อที่สุดตุ้มบีมุ่งกงย่อจนเถอะต่ออินยันจีปอละมั่วไม่จูซาละเจ้าจนเถอะจะเลือดเจ้าก้ามจูเปิดที่เชื่อปุ๋ยหล่อท่านนั่นจีตุ้มบีใช้รอว่าเจี๋ยเลือดทบละตุ้มบีจะเติบเลยมาหายเจ้าแม่จูหัดเตียแม่จูต่อกูหายก็ไปหล่อจงทนายจีแม่จูยังมั่วหัวก้าโยเคียเกียจเขาเจนอ่ะนะวิแม่จูจีสาถาลุนท่าตุ้มบีอย่าถาลุจีอย่ามั่วชั่วก็อย่ามั่วกลัวมั่วสิตุ้มบีหัดเตียชัดจะมาลีจะเราเชียนเดียร์ถ้ากูถามไปยังหล่อจงลูกเชื่อเหรอนายจีแม่จูเต้นเด่นจงแม่จูหัดเตียตุ้มบีก็ไม่ได้ช่วยหายเจ้ากูตุ้มบีจะนั่นเจ้ามาตัวก็แม่จูชัดแต่หัดเตียแม่จูชินังนอว่าเจียอุบังก็วันเธอรงวันล้วก็คงเรียนเธอคงรอเอ็นนุนอก็เจริญจินจอเจ้าจะเกิดลูก็เจริญยมว่าจอเท่าละปอนจากกะหัดที่เที่ยวลีหล่อเอื้อจะเกิดลูกยาท่าเท่าหล่อยิ่งจุ่มนองเกิดเท่าก็ยิ่งคอลีตัวนั่งเดินนี่ยตัวนั่งมั่นยี่นี่ยตัวนั่งหล่อจะติดเท่าหล่อเอ็นหนึ่งประโยชน์ลูกก็เที่ยนี่ประโยชน์ยัวก็เที่ยลีจะหล่อกูลูกก็หางเลียไม่จูเอท่าก็ซะจอกูเชื่อนะลูกเชื่อเท่านอจะไม่จูมาที่เราใช้ตุ้มปีโอคุมาปงเดอไปวะจะตุ้มปีเทียให้จะตุ้มปีหายเตียตุ้มปีก็ท่านจะกูละนะมอเมื่อตุรงก็กระชิมุท่าเมื่อตุเท่าก็เชื่อก็กระชิมุโยก็เนี่ยนะจะหนึ่งโยจีรงลีกูโยจีไม่ตุรงเชื่อแล้วจวนหนึ่งจีหกก็เชื่อจะหายเตียจะสุนเตียมุโยจีรงเส้นจะรักก็ตัวโยจีรงเจียเราจวนในลูกก็เตี้ยจะมวยอยู่ในเราก็ป้อนเนี่ยจะให้เตี้ยในยศจีรงเตจีรงตาโยจีไม่รู้รงเจเราจวนในยศไอ้ตัวนั่งเชื่อเราเชื่อเตจะว่าอีเชื่อมวยอยู่ในเราก็ป้อก็เสียมาไอ้เรื่องแต่กูเที่ยก็จะเกิดชีลูจะมั่นในตัวมั่นในสาวจีรินุ่นไอ้กูจะจีเชื่อเราอ่ะมั่นนุ่นเจกูตัวยามัวกูรู้นั่งละไม่จูเราหลุดป้องจงลินเนาะว่าจะตุ้มบีอีเจ็ดสาตาว่าจะตุ้มบีว่าป่าจีฮอบตุ้มบีก็มันเดือดสิตุ้มบีจะหายตัวไม่จูหาเตียนตัวยังไม่จูว่าจะก็ยังหายลิกาเจ้ากูน่าหล่อเตียนนั่งเนาะกูจวดลูกก็จงมอก็ซื้อว่าจะก็ยังหายตัวเตละหลุดตุเชียตามปอลินเนาะอันนี้จูก็ตัวยังมุยจีแล้วนะไม่จูหายเตียนตุ้มบีนู่นเราก็จีเป้าเราตาขี้ก็ยังยอเป้านู่นเราอยากจีมอเขียก็เราตาขี้ใช้ก็หายอยากยอมอ
เขาตัวก็เตียกูตัวมวยตรงเธอแล้วนะไอ้ก็ทอดตัวเชื่อหม้อตัวเชื่อจะมัวก็ลุ้นนั่งทำไมจู่หายตั้งเท่าไรหนอจะไม่จู่จะนั่งเสียงก็จะหัวเจล่ะตุ้มบีจะจังก็ลุ้นเชื่อหม้อลุ้นเชื่อหม้ออีเนี่ยเจ้าอีกันเนี่ยเจอปลีแล้วจะพ้นจากเจล่ะโอ้ตุ้มบีจีเงินจังตระตาเยอะเยอะตัวจะเยอะตัวเตี้ยเลยตุ้มบีสาหัสเตียนใช่ไหมจู่ละหายซื้อโอจ่าตากีลุ้นตุกัสิจังตุ้มมองไม่กันเถอะนั่นเราถามไม่จู่เจนนั่นไม่จะช่างเรียนยัดเขาลู่รอเขาเถอะนะนั่นเราหนุนจะช่างเรียนจะหาแต่ไม่จู่ยัดต้นไทรวัดจีเจียเถอะไอ้ต้นไทรมันลู่หางเลยจะตุ้มมองไม่กันเถอะจะเจริญเจียเจี๋ยเชื่อลองไก่เจ้าหายยอมไม่จู่ยัดตรงนั่นเถอะเลยลูกนึกจะเจริญกาจีเชื่อโดนหลาจะเราปองจอปองจอสนเรื่องเนี่ยเรื่องจีลู่ไม่ตรงเลยเจไม่จู่เนี่ยไม่จู่จีเลยยิ่งชิบปอกก็หายใจเลยเถอะลูกลีไม่จู่เลยยิ่งเจ้าเชื่อเถอะท่านน้อยเจไม่จู่ว่าอีเชื่อมวยของไม่กาละเล่นแต่ตุ้มบีเจเนี่ยจะต้องเชื่อไม่จู่ละซื้อว่าเจียมอเชื่อบริเตอฉีเชื่อบริจาลอยยังว่าจะต้องบริจาลย้อตุ้มบีเจเนี่ยจะต้องเชื่อไม่จู่ว่าลูกเขามันรุนจังรอน้อยเจไม่จู่ในมือเจเลยป้อเลยเสียเลยเตี้ยเตี้ยไม่จู่ตุ้มจียังไม่จู่เจเจเจ้าไม่จู่เหมือนจะกึ่งตีว่าเนี่ยจะหอเลยลุงยังรอเขาเนาะเท่านะกูจีหาแต่ยาจมูกเนาะได้เที่ยวกูเนาะกงเรกงรอซื้อมาด้วยสินังเนาะว่าเจ้าตุ้มบีเนี่ยมันเชื่อไม่จูนี่เชื่อไม่จูตรงยาอยากการตัวยาเก๋มาไม่จูเนี่ยมั่วเนี่ยต่อรองเลยเที่ยไม่จูเนี่ยเนาะเลยซื้อแต่ต่อเดิมหมอนยงผู้เลียบแหละได้ยนเงินจากพระหอนสังเสียต่อรองเลยจะต่อคือละฮอลลีตุ้มบีจะจงเนี่ยนู้คือมูเลียโมเต้จงมูจะโป้เป็ดเต้นเล่เต้นเต้อวะตุ้มบีเทียไม่จูงกับหมดช่อนาก็มันเตาหนาพวกไปไอ้ฉินังนอไม่จูก็ปล่อยจึงยอดตุ้มบีละก็ปล่อยพ่อหาเดียตุ้มบีนี่เนี่ยหมอนเนี่ยหมอตัวคนแต่ก็เลยไม่พ้นจากจ้าเนี่ยหมอนเนี่ยหมอตัวมันก็เหนียเจียวไม่จูก็มองยอดจีเหลอก็เนี่ยจีจะหาเดียจบเชื่องจะเราต่อก็ที่ห่อจึงเจ้าก็หลังเจ้ากูตีเนี่ยเลยอีลุเนี่ยชงตาไอ้นี่ว่าเจ้าตุ้มบีมาลื้อลุ่มเมื่อเช้าเจ้าตุ่หลวงก็ตื่นนอนจริงจริงเช้าทันทอยอมไม่จูฉันนั่งนอนป้อหัดเตี้ยจะเกี่ยชิลูเนี่ยเชื่อมองกันบ่อลินเถอะก็จะเลยมองหนึ่งจุดที่ตรงตาตาเจ้าเถ้าอู้ไอ้ตุ้มบีจิตซาลูก็จะหัดเด็กก็ย้อนเด็กต่อตุ้มบีตัวหน้าจัวตุ้มบียศชาติก็ตัวหน้าจัวแล้วลาปวดชาไอ้เจ้าตุ้มบีว่าอีเชื่อสาหัสเนี่ยเอาอยู่เกี่ยซื้อไอ้เจ้าเนี่ยเอาหนุ่มมอจะย้อนรองดัวลินเนี่ยนู่นเนี่ยนอว่าสาเปจะหัดเตี้ยยวนหนุ่มมอแล้วว่าจิตเอาละวิทยาทัวจะตื้อป๊อที่ปอดโซลีละโอจะเนียมอเชียขวเชียขี้เชียตามบอลินเนาะละโมจอลูเชียหอยชงเนาะเจตุมบีเนาะนู่นนี่นู่นมันยินจะไม่จูเตาอู้เตาเนาะซึเตี้ยชีจีป๊อจะไม่จูปอนจะซาตุมบีละจินจอลีละอีลูชงต่อก้าเนาะจะไม่จูตุจีจะวันตะวันเตาละต่อต้องไม่จูโมจอซาเตชมิกาละทบีนามาตุ้มบีกู้สหเตียนด้วยโอจะยอดตัวเชื่อตามบริโนไอติลูหนึ่งก็เชื่อจื้อลูไม่จูเก็บปลาเก็บเหล่าละหล่อไม่จูเนี่ยจีการถ้าตุ้มบีวอลุนนั่งไอไม่จูนี่โมจะมุ่งเมกาจะเนี่ยโดนลาตรงตุ้งจังเลยพ้นเจ้าอู้ไอเนี่ยตุ้มบีลูเชื่อจิตเจ้าตาแต่ชีทรอต้อชงต่อการนะตุ้มบีใช้วัดเทียไม่จูเรื่องเนี่ยไม่จูเรื่องจีลุนนั่งจะจีรปีมัวอยู่มัวอยู่ตัวมึงไม่จูมันยัดเราได้เคมีกาไม่จูเนี่ยเราเชื่อจากเขยเนี่ยสลัดเราเนี่ยลังสีชีวะคอยเจอยู่เลยอยู่วัดเต้จะบอกว่าจะไม่จูจะยินนั่งมันนี่มัวรูอุลุนั่งรองรูตัวหมดละจะตุ้มบีเรากูจะบอกก็ตัวเชื่อเทียลูเชื่อหัดถงนอตุ้มบีก็หัดเดียเขาว่าไม่จูว่าจะย้อนละอย่าไม่จูเราตัวตุ้มบีใช่ไหมจูรู้นั่งจังจะจ่อเนี่ยอีอย่าลิ้นเนี่ยนู่นเนี่ยนอเชตุ้มบีเที่ยไม่จุงเกอร์ตัวป้าเชตอลังเนี่ยป้าเชตอลังสิอีขอได้จีเลยเชลเนี่ยลังสิจังจอดจอดเนี่ยเลกูซึลูเชอร์เกอร์นอตุ้มบีกูรงเชนทำไม่จุงเที่ยแต่เชตุ้มบีตัวเชตระตาเจอตุ้มบีตัวขังหัดเตียนตัวสินังนอว่าจะเนี่ยเดือดละเมื่อรอช้าเนี่ยเดือดละเนี่ยช่างกาตอลังตินังลุ่นนังจงเลยรู้รู้ตัวมึงเนี่ยเดือดละเนี่ยชัวร์รอตัวจะไม่เกลือจะหัดเตียยังก็เลียบแปลงโดเลียบร้องหล่อเนี่ยเดือดละเนี่ยมัวมัวรอมัวละเสื่อจะโยชิเชียตบอลินเนาะเน้นเนี่ยนอตุ้มบีลูเชยังจีก้าลูปลายยังจีควันชาจึงจะต่อมันนั่งจะต่อก้าเชยอยู่ปอนเนี่ยเลยนะตื้อวันเจ้าเราเลยเราเราตายเลยอ๋อตื้อมันนั่งยังอยู่เจ้าเลยแต่เป๊ะเจ้าชงละเตี๋ยชิมาจีก้าอยู่ปอนเนี่ยจะต่อสายอยู่ปอนเนี่ยเลยวิญญาจึงยังย้อนไม่จูจึงจะต่อไม่จูเลยตุ้มบีป้อหัดเตี๋ยไม่จูยังจังลู่ตุ้มบีหาง
เดชีวิญญาดูละมองรอช้าทะเลชัวแม่จูรู้เจี๋ยหมุนญาดูสัตย์เคมีกาละซึต้องบินในนู้นจังหาเตียหนึ่งก็เลียปลายจินดอเลียปล้องเจียงเฉยแม่จูยังจอนจงจีนจงต้องบีจนตัวเชียไอ้ต้องบีเนี่ยเนี่ยนู้นช่างเถี่ยเช่ปมไอ้ตัวหลวงเกาตื้อเชยร่งยอเจ้าต่อตัวยันเจออียาลีแม่จูต้องบีมาเลยว่าอีเชี่ยหมูยัวละว่าป้อนเนี่ยนะเนี่ยเขาเนี่ยนอต้องบีจังยันจอเจ้าแม่จูจิตเจ้าตาลินแต่แม่จูเนี่ยหาปอนยอดเจ้าต้องบีละมัวมงยาเนี่ยตรงจังตัวเลยพ่อชาติเชมิกาไอ้ปวดจังชัวเจ้าตัวแม่กู้หลวนเจ้ายันตัวกู้กาพ่อเท่าแม่จูจังมากบเล่าตัวแม่กู้หลวนเจ้าจังมากบเจ้าเองก็มันตอนนาเนี่ยตัวปู่เป๋กูเรียกกูเต้ไอ้ก็เนี่ยชาวตัวกู้ตัวนากูเนี่ยชาวตัวก็ตัวนาที่เลยปีมอจะเกี่ยลูปีมอจะเกี่ยชัวละเจ้าเนี่ยเขาเนี่ยนอจังมอเชื่อคนโดนใจได้ดูถั่วจนจบละยังจะจีบเล่าตาเตียนหล่อนจะย้อนจอนจังหวะมา